ไปบ่ฮอดก็บ่แม่น บ่ก็คือ บ่คือเก่า เป็นนักมวยยับบางเทื่อแล้วก็ไปเห็น กูว่าอยู่ มันบอกเทื่อแรกบักหมาเลย มันบอก กูว่าหยัง แม่นบ่ มันตัวแรก มันคือบอก บักหมาหยังอีหลี ถืกมาหยัง โอ้โหดิ กะบ่มีลูกโป่งจักเดียว แต่ว่า ต้นไม้หนองครับ ต้น เอิ้นไปเฮ็ดนานำอยู่บ่จักคือ มันนี่กลายพวกกันบ่จัก ของซื้อผิว โอ้ย ว่าเข้านำได้กู หนุ่มเฉยๆ ปุ่นจริง วางกฎประชาชน ให้ตำรวจลอง เสียงกันขโมย ยังไม่เกิน มีชื่อในใบทะเบียนบ้าน โอ้ย คุยนั่นมาแล้ว มาแล้ว แห้ง ครับเอ้ย นั่นบ้านเก่งครับ ตำรวจ อย่าไป อย่าไป เอาเขาไปคิด เด็ก เด็ก ว่าไง ตัวมีลูกกับหมา คนกับหมาก็ต่างกัน เปลือกคนละอย่างกับคาบ ภาษา การสื่อสาร วิดีโอ หลักฐาน นิสัย สันดาน จินตนาการ ประโยค ภาษา การตอบสนองต่อสมอง ก็เพื่อพิสูจน์ ไม่รู้ ไม่นินทาก็มีบางเวลา แม่งก็อยู่แถวสถานีนั่นแหละ เดินไปแบบ แล้วก็หาห้อง แล้วประกอบ แล้วทำไปด้วย ไปสั่งประกอบเครื่องผลิตเงินบ่ กับตลอดกับเกณฑ์คนเกณฑ์ มีเกณฑ์คน มีที่ว่าการอำเภอ วันละอย่างกับเครื่องแบบ ต้นไผสิเฮ็ดให้มัน แม่มันบ่วะ ดี แม่นบ่ตาย แม่นบ่ได้อยู่ บ่ เออ ต้นสะก่อนหนึ่ง บอกหาแม่งบ่ บ่ต้องบอกมันก็ได้ทุกอย่างอยู่ดอก บ่ต้องบอกมันทุกอย่างก็ได้อยู่ดอก บางอย่างก็ได้อยู่ดอก ข้อยก็ว่าอยู่ เหลือตั้งน้ำมันราคาเป็นลิตรแล้ว นี่เด้ กับหยังนะ เขาได้รุ่นใหม่ หาคนมาขายอันนี้นะ เหลือตั้งราคาน้ำมันเป็นลิตร กลับมาแบบเป็นปี เคยมีดี โว้ย ตัวนั้นคันบ่มีค่าเวลากับเงินเดือนก็กินเองแล้ว มีคนมีเงินนั่น มันก็สิจิบจีสะโพกเด้อ แล้วเอาคนมาขายมันนำเนี่ย ก็ว่าไปจ้างมันโลด แล้วก็มีข้อความปรับโทรศัพท์กับกล้อง แล้วส่งไป เอ็นแอป กับมีบัตรประชาชน ตัวสแกนหน้าแม่น ก็มีวงเงินขึ้นมา ใส่บัตรประชาชน ยังว่าบัตรประชาชน กับหลักฐานเวลากล้องวงจร เวลาในกล้องวงจรตรงกัน ถ่ายทอดสด ก็คือสิซื้อบ่ผิด พอบอกแล้วพิมพ์แล้วก็มีการตอบสนอง ตัวที่ไลฟ์สดนะ กับตัวไม่ไปติดคุกคือมันไลฟ์บ่ได้นะแมว กับบางทีก็ตำรวจพูดยังไม่รู้เรื่อง ถมแล้วโต เป็นแต่ซี่แม่ง กูพูดได้จังใดวะ ตัวซี่แม่งเข้ามาแล้วมันต้องมีห้องด้วย มันถึงจะหยัง มีชื่อในใบทะเบียนบ้านก็จริง อ่ะ ก็เป็นนักเลงเนี่ย คือได้แต่ตัวอ้ายมันอยู่ เกิน เกือบตาย แต่ไม่ตาย มันเป็นแบบนี้จะแข่งหรืออิหยังเนี่ย เรื่องอิหยังบ่ เป็นใบทะเบียนบ้านหลักไม่ได้ เป็นไปบ่ได้ พ่อนายท่งศรีเมืองเป็นไอ้นายอยู่ท่งเมื่อกี้ สงสัยจะตอบออกบ้านก่อน แล้วพลิกขึ้นฟื้นใหม่ แล้วก็หมุนใหม่ แล้วก็เข้านั่นไป ว่าเฮ็ดหยังวะอยู่ท่งตอนนี้ แต่ลงข้างบ่แค่วางโอโห บ่ได้เสีย แล้วลงน้ำ แล้วก็ซอยพึ่งบางไทร โอ้ย ได้ ได้ เมียน้อย บ่ได้จังได๋ เต็มที่ยังเห็นอยู่ กูก็บอกอยู่ คือพ่อกูมันมีลุงเด้ ลุงมันตาย เออ บางเทื่อก็ของขึ้นมา กูไปตั๋ว เป็นผู้อำนวยการ โว้ย อ้ายย่าเด้ อ้ายย่าเด้บักห่า บ่ เออ มันบอกไว้มันทุ่ม แล้วฝากมาฮอดกู คือฝากมาฮอดกูเด้ แบบบ่ได้เฮ็ดเสียนั่น บ่ เออ แต่กูบ่แม่นนั่นเด้ คือมึงเห็นนั่น มีหลักฐาน สิกินไปโรงเรียน ขี้คร้านไปเลย แล้วเขาอัน แล้วตัวคนเฝ้าพิธาน มึงเชื่อบ่ล่ะ ว่ากูเฮ็ดเอง ด่วนหยังวะ โอ้ย โธ่ เอาประโยชน์ ประโยชน์ ถ้าตัวมีประโยชน์ได้ ไม่เอาผ่านเลย โอ้ เออ เอาไม่เฉยๆ ก็บ่แม่น บอกไว้มันตุน โอ้ เออ บ่ได้ไผเด้ บุย แม่งโอ้ บ่แม่น เออ อันยังบ่ตายเด้ บ่ เออ แม่ง เธอก็เลยฮอดไปเยี่ยมด็อกเตอร์ซะ เชื่อ เมียเพิ่นก็เลยประชาชนทั่วไป ว่าบ่ อยู่บ่ไกลหน้าของ ได้บ่โดนจักหน่อยบ่ เป้าขี้ๆ มันเถื่อ เห็นหน้าซื่อๆ แน่นอนก็ หลังจาก หยอก อันบุญเนี่ย บุญมูน่ะ ถืออิหยังวะเนี่ย มีโทษสิ มีโทษสิ โทษถือโทษสิแล้ว ก็สิหายแล้ว จิหน่อยเดียว ก็สิหายนี่แหละ จิหน่อย บ่ก็คือสิมีหยังแต่ ฆ่าตายก่อน บ่ ใกล้ 10 ปีแล้ว ในกำหนด กับว่าแม่น กับระยะการผลิตมันมีการผลิตที่เบิ่งอยู่กับระดับชั้นเรียน 10 คันแม่น 2570 เข้ามือประกบกับ 2560 เด่นแล้วก็มี นั่นแหม มีสองระยะเวลา นับ 2561 กับ 2551 หรือ 2571 กับ 2561 มีอยู่สี่เหรียญนี่ ชั้นสอง ในตำแหน่งส่วนหนึ่ง กับอีกกำหนดระดับชั้นห่างกัน 10 และหลักฐานวัตถุปี พ.ศ. มันซ้อนสองในตำแหน่งเดียวเด้ บ่ เออ แม่ โอ้ย โอ้ย มันหันมันก็เฮ็ดบ่แฮง คันเฮ็ดซั่นนั่นแม่นซ้อนสองตำแหน่งเดียวแบบเรียงสงวน บื้อ มีหลักฐานการผลิตแม่ แบบนับแบบ 10 ปี ซ้อนสอง บู๊ ในเดือนหนึ่งมีเกินสองบ่ บู๊ ซ้อนสอง บู๊ ตีเล็ก มันบ่เคยไปต่างประเทศเลย มันบ่เคยไปต่างประเทศเลยบ่ แม่นแล้ว ขึ้นบ่เซาวี เอกสารให้พิการนี่มันติล่ะ เดี๋ยวคือประมวลกับรัฐบาลแม่นดีอยู่บ่ โบ้ย อีพยาบาลเนี่ย สาวบ่มี บ่ทักไว้แล้วก่อนบ่ ตัวนั้นเพิ่นบ่ได้ว่าเด้เนาะ รัฐบาลเดียว มีเอกสารเซ็นสัญญา ก็ตรวจร่างกาย กับหายอย่างเดียว คือบ่มีเอกสารมาไว้ สิถามว่ารักษาแนวใดให้หาย ก็เก็บหลักฐานเวลา โอ้ย กูก็ว่าอยู่ ไก่เผายังตายเด้ ก็มึงเป็นหนี้เด้ บักห่า มึงสิรัฐบาลบ่จ่าย เอากระดูกพวกมึงย่านไหม เลี้ยวก็เว้าแบบคือรัฐบาลเป็นไผในใบ ทีแรกกูก็ว่ากูได้บ่แล้ว กูก็เรื่องอยู่ดอก กับหลักฐาน ตัวหลักฐานบ่ตัวใด เพียงแค่นี้เจ้าของก่อนแล้วเอามาใส่ กูเร็วครับ ต้นบอก ไม่ซื้อตอกบัตรนำ สุเดือน บ่ไปเดือนใดบ่ บ่ได้จักบาท เสียเดือนซื้อ เงินก็เต็ม ง่ายเว้ย มันแสกสักได้เจอเงินเต็ม ดับเดือน บ่เคยเกิด แอปพลิเคชันสแกนโค้ดมัน มันจะฮู้ยังได้สมัยแอปพลิเคชันต่างจากโปรแกรมคอมพิวเตอร์ กูยังส่องเบิ่งแล้ว กูว่ากูบูอยู่กับเด็กกู แม่งเอ้ย มีเครื่องนั้นแล้วง่าย แล้วก็อ้าปากโน้ตบุ๊ก ยังคุมันว่ากับตรวจเยี่ยวที่เด็ก อีเซโน เขาถามว่ากรุ๊ปเลือดอิหยังนำมาประกอบกับประกันชีวิต ตรวจร่างกาย อันถือคู่กับสุดนั่นอิหยังวะ โบ้ย มันแม่นบ่ว่าเอาหลักฐานไปให้เขาติเบิ่งนำสิว่า อีกจักหน่อยสิได้พยานมา เหลือเครื่องสแกนโค้ดบ่ว่าตัววัดนั่น แล้วเลขขึ้น เคยเป็นแนวใดว่า คือวาดได้ขึ้นมา มีรูปโค้งแล้วอยู่ในกรอบ แล้วมีทางตรงกับไปทางเดียวกัน ในกรอบหลักกับใส่เลข ก็บ่ต้องเก่ง เขาเรียกหยังบ่ โค้ด ถ้าแม่นประกอบกับเลขกับพิสูจน์แล้วก็คือมีอุปกรณ์ แล้วมีซิม แล้วมีเลข แล้วคือมีโปรแกรม ย้อนมันมีคำอธิบายเป็นวิดีโอ แล้วโปรแกรมมีการตอบสนองต่อโค้ด แล้วข้อมูลพิสูจน์ของคนคนเดียวที่สร้างโค้ดนั้นขึ้นมา แม่นสิต่อสายตำรวจกับแบบใส่หมายเลข แล้วก็คือต้องสร้างจำนวนตัวเลขที่จำได้ก่อนของประชาชน แล้วก็ต้องใส่ชื่อเพิ่ม เบิ่งในบัตรประชาชนขั้นตอน จั่งสิมีจังหวัด บู๊ด กูจึงติดเครื่องติงนี่ กูยังบ่เห็นบ่ กูยังย่างมานั่งก่อน กูเปิดโปงเดียว แม่นบ่ กูก็จะมาเบิ่งอยู่ แล้วก็ให้เจ้าเฮ็ดตอนแม่ เจ้าใส่แล้วติดเครื่องเสย ข้อยก็นั่งท่องอยู่ บู๊ด บ่แล้วกู บ่แล้วกูวางบ่ติด กุ้งก็จะว่าอยู่ ตัวเครื่องแม่งแบบแห้งแม่ง ประกอบมันติง ตัวเด็ก ตัวเจ้าอย่าลืมได้ หม่องใดหม่องที่แรกหม่องไซเรนมันบ่ทันมีตกซ้อนขึ้นมาเลยเด้ มันเสียบถืกแดงได้ ข้อยว่ามันลูบออกซื่อๆ เลยเสียบเข้าไปแหม มันบ่ติดแหม ต้องหั้นเอาวิดีโอบอก มันจึงสิขึ้นเครื่องตกซ้อนบอก บอกแยกสี ตัวไซเรนนั่น น้ำนำไฟฟ้าครับ ก็บอกไปกับ เกี่ยวกับแมว บุญใช้ไม่ได้ ใช่ ใช่ไหม บ่ได้แล้วจีโน่ แหว่งเงินเก่า อีเหนี่ยวไป ไป อี เป็นสิแมว กูเตรียมบอก อีอยู่ดอก มันขึ้นมาถ่า แล้วก็ถ่าก่อนเด้อ ก็เคยเห็นคือกันต่อไซเรน บอกก็จะขึ้นอยู่ดอก คันโมมาถามออกก็ไว้หั่นแล้ว บอก ให้ขึ้นออกก่อน มันเสียบบ่ติดเนาะตัวนั้น สายสั้นๆ สิติดอยู่ คือมีขาย อันหัวสายแล่นงามเว้ย กลัวแต่มันต่อห้อง บุ้ย รอดตู้ รอดตู้ สิเข้าไปเปิดเบิ่งในห้องได้สิซักผ้า เอาคอมเข้าห้อง ถือดี แม่งบ่ไม่คูนางโปรตันกองโจร บ่ก็ดัดแปลงเสาสัญญาณปล่อยคืน ไอ้กูไปจักจ่อไกลคืน เพิ่งกินบ่ บ่มี ดอกตู้ สักโอ้ย ยังเปิดแอร์ยามคืน เอ้ย มึงยินบอกโจ บ่ได้ดอกเดิน อุ้ย แล้วเก็บเสียงไว้นำเขา โต๊ะกลางก็อยู่ไว้อย่างนี้ คือเก่งที่กูแย่งแท้วะ โทรศัพท์ก็มีบ่ใส่บ่ขึ้นมาเลยได้กู โอ้ บ่ติดกล้องบ่วะ หรืออัดเสียง หรือเดหยัง จักสิมาไปอยู่ตัวนั้น มันก็จะเอากูไปเสียงอีเลย ทำเปียกนะแม่นบ่คือเข้าปากคนใด บ่เคยเขียนต่อเอาไปเข้าขี้ เจ็บ มันเป็นคือบ่ยอมเลย คือปน บ่ก็คือหยังวะแม่ง ว่าของแม่ง แต่บ่แม่นเอฟของเดา มันบ่ดีแฮงแม่ง ขาบ่วะ ยังบ่ขา ยังสิมาสลับแนมบ่ทันแม่งกับสวนทางกำลังเลือกในทำเนียบ ว่าเก็บหลักฐานเสร็จ โว้ย ฆ่าแม่งเอ้ย น้ำใส่เลือดกูเลย ตัวมีกบเลือด แล้วไปเข้าโรงพยาบาลแม่ง ผัวหลับยก บ่แม่นยานั่น บ่แม่นแม่ง แล้วกำลังตื่นใหม่ แบบปลุก หลังจากเอกสาร แล้วไปฮอดวันกลับมาถ่ายรูปลูก ออกจากฝันปราบผี 10 ปีแล้วกูอยู่หลักฐานพยาน มึงก็สิบ่ได้อันใหม่นั่นบ่ บุ้ย บุ้ย แม่งกูมึงนี่ กูสั่งตัวเสีย กู ใช่ไหมเนี่ย โอ้ย กูได้ย้านหลวงปู่นี่ เป็นระยะหลวงปู่ กูดูย้านแม่ กูนอนเฝ้าเอาเลย ไอ้กูสะเดือด สลาละก่อนเสื่อม ก็ว่าสิให้ข้อยผู้เดียว แล้วใครมามึง บอกก็สิให้ไผเลย เห็นไหม เห็นไหม สลาหรือกุฏิวะ กูว่ามัน กูว่ากุฏิอยู่ดอก สลามันจักสิมากไป บ่สลานั่นล่ะ บอกก็มีลูกแล้ว สิใส่บัญชีกำป๋องวางในวัดบ้าน ว่ามีอันนั้น ยามไป สลาอยู่ หม่องเล็งนี่แหละ แบบหินภูเต็ง บู๊ย แบบยิงเขาอีก ลูกสุดทางบ่สะเทือน แบบสั่นหลายสั่นแล้ว ยังไปแต่งกอบเป็นลิปอก มาเลี้ยงปูนไว้ แบบนี้ผู้แต่ง ยังไปโค้งปลุกเสก ผู้แต่ง มันแข็งกว่าหิน มันแข็งกว่าหินบล็อกอะแดงนี่ ไอ้หินผู้แต่ง กูไปรูปกรอบเหลี่ยม แล้วมันเรียงเป็นอิฐบล็อก กูไม่ใช่เว้ย เขาเรียกหินผู้แต่ง ให้มันแต่งศาลาแต่ง ศาลาปลูก โอ้ย ขึ้นหนึ่งก้อนน่าจะความหนาเท่า หินที่ผ่านการเจียระไนเป็นรูปทรงสี่เหลี่ยมของหินหนึ่งก้อน ไอ้หินผู้แต่ง บ่เข้ม เฮ้ย ก็แม่น อะไร เรื่อยเกิน แจ้งความยิงคืน ชั่งน้ำหนักกลางอากาศ วางลูกกระสุนแปรปลุกเสกเป็นประโยชน์ เติมหินแต่ง คงไปรูปปลุกเสกขึ้นรูปใหม่ อธิบายในสิ่งที่เปลืองโดยไม่มีประโยชน์กับสิ่งที่เปลืองโดยที่ผ่านการแปรรูปปลุกเสกและค่าคาถา ค่าแรง ค่าบอก ตั้งค่าน้ำหนัก หลังจากยิงลูกหล่น ชั่งน้ำหนัก ขึ้นรูปใหม่ ผู้รู้เรื่องในรูปแบบของมนุษย์ เป็นวัตถุที่ไม่สูญสลาย มีประโยชน์ต่อการสะสม ขึ้นรูปปลุกเสก ยังโมสะเทือนในศาลา หินผู้แต่งปลุกเสก กระสุนกลางอากาศมองถึงคงไง เราบ่ต้องยิงมาดอก ให้เปลือง มึงเปลือง ยิงมาแนวนี้แนวนี้ ใส่นั้นน่ะ เป็นรูปปลุกเสกขึ้นสิผิดแล้วกูทำก่อน มีเบิ่ง มีราคาน้ำหนัก แทนแบงแปรรูปเป็นใบนี่บ่ บุ้ยบุ้ย มันยอดตัว มันต้องบอกลูกหนักๆ แบบ ทำว่างสิโปกจน แบบเสียงเตือน บ่คือสะบัด บ่อยประจำ บ่ว่าดี ตัวจะมีหลักฐานจานกับยังนะ บ่ ก็ได้บอกไว้ โอ้ ตีไปแม่ง กูกำลังถือทั้งเขาทั้งอกทั้งอยู่ แม่งกำลังแพ็คแยก ยังมี 10 แขนข้างนี่ก็อีก สองแขนบ่ เอ๊ะ มันของกองดี 10 เมตรเอว มันสี่ สองแขนกำลังยัดอยู่ ทั้งเขาทั้งเดียว ทั้งอกทั้งเดียว โบเผา หนึ่งกับศูนย์ ก็มีกำหนด กับปกติ กับเพชรไปนำ เรื่องกับดี เดี๋ยวนั่งสมาธิไปแล้ว โอ้ ก็ตั้งสมาธิ กูดีกูเลย เจนต้องมาเลย ภาษีไทยเลย อ่ะ มันต้องใช้วิดีโอกับหลักฐาน แยกกับใส่นิ้ว หรือสัมผัสปลุกเสก วางนั่นนะ เอาพยานจากนั้นเนี่ย โว้ย เออ อะไรวะ ถ้าสิสเบน โอ้ จะเรียงจินตนาการว่า จะใส่นะบอก โอ้ย นั่นนิสัยกับสันดานหลักฐาน ผู้ใดบ่ได้ลืมวิดีโอ ตัวมันต้องได้จดสมุด หลงๆ ลืมกุญแจนั่น จะเห็นบอก ลองไปใส่กับมันตั้งแต่ตัวเบิ่งกับวิดีโอบอก กูตัวเลขเอาไว้แบบนี้ แต่ก่อนไอโฟน ว่าแอนดรอยด์ เพลย์สโตร์ แอปสโตร์ มาซะ ตัวที่ได้ขายอีก 100 ปี ของผมสั่ง ผมสั่ง เดี๋ยวผัวเลย แม่กู แม่กู เบื่อกลัวมันตำบักโศกนะ บุย กับตัวเทิงนั่น อย่างหนึ่ง บ่เท่ากลัวตายก่อน แต่คันบอกตอนบอก มันสิตายก่อนเด้งเด้ มันบอก มันบ่ยอม ใส่คำ บ่ตายก่อนนำเลย บ่ทันใส่ อิหยังก็อิหยังตามแต่ละ คันแม่นให้มา ด้วยความเจ็บปวด ใส่คำ บ่ตายก่อนมึงแข็งดอก แต่นะ บูเด้ บู ทั้งให้เงินตั้งกี่ บ่อีปันเงิน แต่ก็สิไป บ่แล้วก็บอกให้ มันสิใส่คังสิโดด มันเป็นเงินบำรุงประชาชนแหม มันมีตรารัฐบาล ไง ลูกประชาชนมันต้องมีกองเกมเศรษฐีใส่ฟาดหัวว่าแบบพวกจังแกแบบก่อนและวิดีโอหลักฐาน เงินบำรุงประชาชน คู่มือวิธีคำแนะนำของผู้ที่ต้องได้ใช้ถุง โอ้ย ต่อจากนั้นน่ะ เงินสดเสียนะ มันค่อยมีตัวเลขพันรอบก่อน ไม่ก็ต้องกำหนดเวลาแล้วได้ว่าใช้เงินสด โอ้ย พอถึงรอบแล้วกำหนดเวลาสิ้นเดือน ตอนนั้นน่ะแม่ ไม่ได้รอบเดียวแล้วถือได้ ว่าวางเงินบำรุงประชาชนก่อน มันมีกำหนดวางเงินบำรุงประชาชนเรียกคนแล้ว แล้วนับรอบแล้วเท่าไหร่ ใครยิ่งใหญ่ในแผน ใครยิ่งใหญ่ในแผน นับรอบเลย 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 กูอยากรู้กันธนาคารตรงเป๊ะชอบอ่านมึง บุย นอกกล่องขึ้นมา ใครยิ่งใหญ่ในแผน นับรอบเบิ่งก่อน โอ้ย เออว่ะ มึงก็เปิดวิดีโอค้างไง เงินของเกมเศรษฐีน้อย กูมากระบัน กงปลุกเสก มันมีรูปโดเรมอนของสิ กับโฉนด กับนั่นเนี่ย กับตัวเขาพาเรียกว่าโฉนด มีค่าบำรุงรัฐบาล และสุดใจรายเดือน ค่าเวลา มันแจกเงินประชาชนเท่ากันจริงว่ามีกี่ใบ มันต้องใส่เขย่าลูกเต๋า เพื่อลุ้นดวง เขาก็ยังว่ากูบินแล้วแล้ว ตัวนั้นนั่น มันต้องเอาไปอ้างหลักฐาน ก็มีข่าวสิ้นปีตอนเขาดาวน์ ตัวที่ขึ้นรางวัล ขึ้นเงินมาแล้ว แล้วใส่ซองปุ๊บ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 จากธนาคาร แล้วก็คือเอาไปไว้เขาแบบ คือดังไฟสาง ใส่สรรพคุณควันหอมกับเงินบุญ มันบ่ได้จูดธนบัตรเด้ ตัวหลักฐานคือเงินมาแล้ว หรือมีไผบ่เห็นทุนใบละแปดหรือยัง หรือตัวใดขึ้นแล้วก็สิขึ้นอีก บินวิดีโอ แล้วก็นับสิ้นปี สินับใหม่ ผู้ใดยังเหลือไว้ในหมายเลข กูสักสิบ่เชื่อแล้ว ว่ามันพอขึ้นเงิน นอกจากคือถืกเนี่ย บ่คือถืกนะ ตัวที่มึงว่ามีรางวัลทุกใบทุกใบนั่นแหม กูกำลังจะบอกอยู่นี่ รางวัลทุกใบทุนมาใบละแปดนั่น มึงพูดว่ามีรางวัลทุกใบนั่นแหม กูก็ว่ามันมาถึง กูกำลังต่อให้ตัวมีรางวัลทุกใบ โอ๊ย ทำไมล่ะพ่อ รางวัลทุกใบจริงแม่ โอ๊ย ในระยะเวลา 1 ปี ปีนั้นและการผลิต แล้วระยะเวลา 10 ปีที่มีการเคลื่อนราชการ หลักฐานวัตถุและหลักฐานเพื่อแสดงกับพยานแล้วว่าได้รับรางวัล และกลายมาในช่วงระยะเวลา 10 ปี มีการเปลี่ยนรูปแบบการออกสลาก แล้วผลรางวัลที่ขยับตั้งแต่ เฮ้ย